నేడు అనంతపురం జిల్లా కనేకల్ పట్టణమునందు పుల్వామా దాడిలో అమరవీరుడైన జోహార్ అని కొవ్వొత్తులు ర్యాలీను ఉరవకొండ రోడ్ యూత్ నిర్వహించారు. ఇందుకు ముఖ్య అతిథిగా ప్రభుత్వ వీపు కాపు రామచంద్రారెడ్డి, స్థానిక ఎస్ఐ దిలీప్ మరియు కనేకల్ పట్టణ యూత్ పెద్ద ఎత్తున పాల్గొని ఈ కార్యక్రమాన్ని విజయవంతం చేశారు. ఇందులో ఉరవకొండ రోడ్ యూత్ చంద్ర, ప్రకాష్, శేఖర్, మార్కెట్ యార్డ్ చైర్మన్ ఉషారాణి, జెడ్పీటీసీ పద్మావతి, కేశవరెడ్డి, ఆలూరు చిక్కన్న మరియు వైఎస్ఆర్ నాయకులు, ప్రజలు పెద్ద ఎత్తున పాల్గొన్నారు. ఇదే రోజు జమ్మూ కాశ్మీర్లో పుల్వామా వద్ద సుమారు 40 మంది సైనికులు వీరమరణం పొందినారు. ముష్కరుల దాడిలో వీరమరణం పొందినారు. హ్యాపీగా మన తల్లిదండ్రులతోటి పిల్లలతోటి సంతోషంగా ఉన్నాము. కానీ వాటన్నిటినీ కూడా త్యాగం చేసి దేశ రక్షణే బాధ్యతగా స్వీకరించి దేశం కోసం ప్రాణాలు సైతం పణంగా పెట్టి అక్కడ పోరాడుతున్నారు మన యోధులు. నిజంగా ఈరోజు మనం స్వేచ్ఛగా ఊపిరి పీల్చుకుంటున్నామనంటే దానికి కారణం ఆ రోజు స్వతంత్ర పోరాటాల కోసం ప్రాణాలు త్యాగం చేసేటువంటి వీరులు ఈరోజు ఈ స్వతంత్ర భారతదేశాన్ని ఏ ముప్పు నుండి కూడా, శత్రు దేశాల నుండి కూడా కాపాడుతున్నటువంటిది ఈరోజు మన యొక్క సైనికులు. కాబట్టి ఇదే ఫిబ్రవరి 14వ తారీఖు 2019వ సంవత్సరమున ఉగ్రవాదుల దాడిలో 40 మంది అమరులవ్వడం జరిగింది మన సిఆర్పిఎఫ్ జవాన్లు. దానికి తోడు ఎంతోమంది గాయపడడం కూడా జరిగింది. వాళ్ళ కుటుంబాలు ఎంత నష్టపోయింటాయో మనందరికీ తెలుసు. ఆ వీర జవాన్లను కోల్పోయినటువంటి ప్రతి కుటుంబం కూడా వాళ్ళ భార్య, వాళ్ళ పిల్లలు, వాళ్ళ తల్లి, వాళ్ళ తండ్రి ఎంత బాధపడి ఉంటారో మనందరికీ కూడా తెలుసు. కానీ అలాంటి బాధను దిగమింగుకొని కూడా దేశం కోసం ఇంకా చాలామంది దేశం కోసం కష్టపడేదానికి తమ పిల్లల్ని పంపిస్తున్నారు అంటే వాళ్ళకి ఈ దేశం పైన ఉన్నటువంటి ప్రేమ, ఈ దేశం పైన ఉన్న అభిమానము, ఈ దేశభక్తి అని సందర్భంగా తెలియజేస్తున్నాను. కాబట్టి అమరులైన 40 మంది వీర జవాన్లకు మనం ఈరోజు ఘన నివాళి మనం అర్పిస్తూ ఉన్నాము. అదేవిధంగా వాళ్ళ కుటుంబాలన్నీ కూడా ఎప్పటికీ కూడా సుఖంగా సంతోషంగా ఉండాలని చెప్పేసి ఆ దేవుని మనం కోరుకుంటూ ఉన్నాం. ఈరోజు అమరులైన జవాన్లను తలుచుకుని వాళ్ళకు నివాళులు అర్పించేదానికి దేశభక్తితో ఈ కార్యక్రమాన్ని మన యువత, కనేకల్ యువత ఏర్పాటు చేయడం జరిగింది. నిజంగా ఈ సందర్భాన్ని చాలామంది